ގާފް ހުރާ ކޭމްޕް ސައިޓް. މިތަނަކީ ބައިވަރު ޒުވާނުންގެ ކޭމްޕްތަކާ އެއްޗިހި ހިންގާ ހަދާ، ސްކައުޓުން، ގައިޑުން، މި ކެޑޭޓުން، އަދި އެތައް ބައިވަރު ޒުވާނުންނަށް ހަގީގަތުގަ އައިސް ބައިވަރު މިދެންނެވި ކަހަލަ ޔޫތު ޕްރޮގްރާމްތައް ކޭމްޕްތައް ހިންގާފަ ހުރި ތަނެއް. އަޅުގަނޑުމެން ބޭނުންވެގެން ހަގީގަތުގަ މިއުޅެނީ މި ތަންތަން ބަދަލު ކުރަން. ދެއްތޯ؟ މިހާރު މި ފެނިވަޑައިގަންނަވަނީ ތީ ކުރީގަ މި ތަންތަން ހުރި ގޮތް. އަޅުގަނޑުގެ ވާތްފަޅި މި ފެންނަނީ އަޅުގަނޑުމެން މިހާރު މި ގެންނަ ތަރައްގީ ތަފާތު. އަޅުގަނޑު މަސައްކަތް ކުރަމުން މިދަނީ މިގޮތަށް މުޅި މިތަނުގެ އިމާރާތްތައް ބަދަލުކޮށް މިތަނަށް ރަނގަޅު ރެނޮވޭޝަންއެއް ގެނެސް، އިރާދަކުރެއްވިޔާ މިތަނަކީ ވީހާވެސް ފުޅާކޮށް ގިނަ ޒުވާނުންނަށް ވީހާވެސް ފަސޭހަކޮށް ލުއިކޮށް ކުރެވޭނެ ގޮތަކަށް މިތަންތައް ބަދަލު ކުރުން. މިހާރު މިތަން މިހިރީ ދެބުރިއަށް ހެދިފަ. މި ކޮންމެ ތަނެއްގަ ހަމަ